హాయ్ ఫ్రెండ్స్, సోఫాలలో ఎలాంటి సోఫాలైనా సరే రిపేరింగ్ అయితే చేస్తాము. కొత్త అయితే ఆర్డర్ బేసిక్ చేస్తాం అనమాట. రిజల్బుల్ అంటే రీజనబుల్ రేట్లలో మేము ఖచ్చితంగా సోఫా వర్క్ అయితే చేస్తాము. మీకు డౌట్ ఉంటే మాకు ఫొటోస్ వాట్సాప్లో షేర్ చేయండి. దాన్ని బట్టి మేము కొటేషన్ ఇస్తాం. మీ సోఫాకి ఎలాంటి కండిషన్లో ఉంది, ఏమేమి చేయాలని దాన్ని బట్టి మేము మీకు ఒక రేట్ అనేది చెప్తాం అనమాట. ఆ రేటు మీకు రీజనబుల్ అనిపిస్తే మాకు ఖచ్చితంగా వర్క్ చేయొచ్చు. రీజనబుల్ అంటే రీజనబుల్ రేట్లో మాత్రం ఖచ్చితంగా మేము సోఫా వర్క్ చేస్తాం అనమాట. అయితే ఈ కొత్తవి మాత్రం రెడీగా ఉండవు అనమాట. మీరు ఒకవేళ మీ స్పేస్ని బట్టి, మీ సైజుని బట్టి, దాన్ని బట్టి మీరు ఆర్డర్ ఇస్తే ఒక 3-4 డేస్లో మేము రెడీ చేసి మీకు ఇస్తాం అనమాట. రీజనబుల్ అంటే రీజనబుల్, కొత్త కానీ పాత కానీ ఏదైనా సరే రీజనబుల్ మాత్రం ఖచ్చితంగా చేస్తాం అనమాట. ఎనీ మోడల్, ఒక మోడల్ చేస్తాం ఒక మోడల్ చేయమన్నట్టు కాదు. ఎన్ని మోడల్, ఎలాంటి సోఫాలలో ఎలాంటి మోడల్ అయినా సరే ఖచ్చితంగా మాత్రం రీజనబుల్ రేట్లో చేస్తాం అనమాట. ఈరోజు ఒకటి మేము ఒక ఓల్డ్ సోఫా రిపేరింగ్ చేసామన్నమాట. దాన్ని కూడా మీకు చూపిస్తాను. కాకపోతే మాత్రం వీడియో మొత్తం తీయలేకపోయినా, నాకు టైం దొరకలేదు అనమాట. మీకు ఓల్డ్ ఫోటో చూపిస్తాను, కొత్తది కూడా చూపిస్తాను. చూడండి, వర్క్ కనుక మీకు ఖచ్చితంగా నచ్చితే మాత్రం ఖచ్చితంగా కాంటాక్ట్ అవ్వండి. రీజనబుల్ అంటే రీజనబుల్ రేట్లలో మాత్రం సోఫా వర్క్ ఖచ్చితంగా చేస్తాం. బాయ్ ఫ్రెండ్స్. ఇదే అండి మేము రిపేరింగ్ చేసిన సోఫా, 5 సీటింగ్ సోఫా అనమాట. ఇది రెక్సిన్లో ఉన్నది, కాకపోతే దీన్ని క్లాత్లోకి మార్చినాం అనమాట. చేసిన తర్వాత ఎలా ఉందో చూపిస్తాను, చూడండి ఫ్రెండ్స్.